摎該狗寫字樣啊，撇撇撇撇撇撇。亂亂啊。毋敢寫詩哈，寫个毋會做咩。阿媽佢兜有鐳个爸乜出个意思，哇，包紅包个。所以啊，若愛敢包紅包分人，無个爸乜啊。意思叫貼叫貼个爸乜出个意思啊，包紅包分人啊。𠊎今日毋相信啊！若鐳个叫貼叫貼个，該食毋得个鐳可以包紅包分人？你做樣分人看啊，搞啊！你知啊，做樣分人看个啊！𠊎乜曉啊！啊，真正个鐳你發人，啊，包你了發人，恁樣係無空紅包哦，無2萬盾哦。啊，隻隻live，隻隻做video時都入200千啊，該存該啲都存2萬盾哦，該樣做樣你都無啊。啊，樣个鐳，樣啲麼个鐳啊？你會騙鐳無啊？你下面先人講，該佢騙鐳，你佢乜敢辦咩？佢辦咩分人看啊？做麼个會講你佢來？係啊？你乜毋敢啦？騙鐳你辦分人看，乜樣樣？操！𠊎敢講你佢會啊？Tapi你merasa，你罵𠊎berarti係哦，無merasa，kawan，哦。有兩頓錢辦乜分人看，哇，包紅包了。該若心肝都食毋得个人啊，臭臊啊！啊？比較特別就有個臭臊个東西啊，講到啊，哎喲，包紅包都叫貼表來。該都喊到辦乜啊了，kawan。啊？真真个，𠊎無騙你，𠊎毋會辦乜，𠊎鐳分你看啊。Tapi𠊎無恁樣个鐳啦，kawan哦。無，毋需要辦乜。對無？你辦乜angpau？Siapa？對無？辦乜angpau？毋係辦乜angpau哦，辦乜鐳啊，鐳你知無？哎，你真叫你10年，你也無費𠊎心。你真係dapat講人呢？你真你也無費𠊎心，你毋愛𠊎買。你真等𠊎傳落來啦，𠊎尋你，𠊎吂傳落來，敢尋你，你真。恭喜新年！你真係恁靚啊，老實講啊，个人恁好。Tapi佢無買費𠊎心，𠊎尋佢心本佢無買費𠊎，你係毋愛𠊎，你敢講𠊎聽？哥哥𠊎毋愛你，樣係哪，你講好𠊎聽，莫吊水𠊎，𠊎尋佢哦。你莫吊水𠊎，你真，你真，哎喲。Koko ada main Messenger無？ 你講哪儕？你罵哪儕？ Koko ada。啊？ 你罵哪儕？ Legend啊，Legend啊，無，𠊎無罵儕。 好像佢殺雞了，擺紅包了，還係你罵儕？ 啊，𠊎無講名个啊，kalau𠊎看到个啊，𠊎video肚个啊。 哦，𠊎知啊，道理，你罵人咯，有人凶你咯，用紅包。 無，𠊎看到个video个，佢講，欸，𠊎愛包紅包分人啊，𠊎愛人多，擺人个貼樣啊。敢無啊？ 做啥雞啊？ 敢無啊？敢pamer啊？Pamer鐳啊，pamer鐳分人看个，敢無啊？𠊎敢斬頭啊，佢敢分？ 做啥雞啊？愛做啥雞啊？愛做啥雞啊？ 做啥雞啊？ 係麼名？ 𠊎無講佢名話，該分佢聽到先。 你講一頭一頭个，該葫蘆頭个哪一隻嘛？ 該頭啊？無，自家也無講佢頭，也無講佢尾。 愛去聽，該講頭毋會當買，人會買。 無，自家無亂講，我還緊包。 人敢講，你毋會講出來，你毋會講，你毋會講啊呀？你有講出來，你又毋會講。 哦，係啊。無講佢，無講佢，該下佢係bawa pengacara，無搞啊，還驚。 你毋會講佢，你頭你今日cerita咯，無點點啊，你又來講，你毋會講出來，該頭，該頭會。 該个laporan啊，laporan該佢先來呀，pengacara來處理，自家按頭那痛啊。 該講啊，頭會會呐，該講意思會會呐。 你都毋會無朋友，你都毋會無朋友看Facebook了都毋係啊，你啊。 𠊎該Facebook該電子人搞个啊。 哦。 該都毋係擺短褲了，毋係都毋係短褲个立人了。你看係無？ 哦。該Facebook無搞了啊？ 該你看該搞Facebook搞得啊，短褲，天無有个立啊，你TikTok毋知立了，看佢立得無？TikTok下立你都變。TikTok真人搞，Facebook𠊎人搞。 那佢無該處理啊，佢該別人个，該下佢無langsung block佢啊，今日開始block，block佢。 𠊎無，𠊎看到佢。 該咩啊？ 𠊎會無啦。 電子人來啊，就講人家豬狗狗點咩哦。 𠊎無看到誒。𠊎會被block到啦。 哦，𠊎等先呀，會叫人咩？人咩都愛叫親親啊。 咩，還講該搞Facebook，你搞該係電子人搞个，為啥啦嘛？ 係啊。 你看佢食了飽，你看該立短褲啊，你下背个那立短褲了，該嘴毛了，該雞毛了，還搞到樣个呢？ 你搞block个咯，你啊咯，又搞block了，按條搞block。 辛苦，辛苦，係啥事辛苦？ 該Mustafa，辛苦Mustafa哇。 哦，該這講个剪毛，還講出真實个咋啊？ 哎，毋係，該紅包啊，擺出來，該鐳擺出來，佢貼啊樣个啦。其實有分甲無分啊，袂寫人無啊。 哎喲，你愛照順應啲，有人去博看有人transfer無啊，意思啊，臭手啊。 哦，恁樣。 你愛講你擺啊，你擺乜凶𠊎哦，哎，送你行啊，你愛寄分你兩條，當通來，哎，落去了。你愛照順應我做，真真个。 哦，哦，係啊，哦，係。 你愛講到你𠊎好朋友啊，到你愛收，愛按時按時收啊。你愛用擺啊，𠊎乜笑啥个哦，多少啊，𠊎笑𠊎香港台灣有好大个鐳啊。所以講，到落愛來个，𠊎寄分你10條啊，你通來包落去得了。 哎。 你愛做生意真真認真。 擺禮金無擺鐳。 你愛做生意認真。 哎喲，berarti dia lagu lama吼，哎喲。 Lagu lama kaset rusak ya。 對啊。 你愛做，該你愛做數个不是咯，自家買了，哎，自家幾多兩个人，曉分人用騙來。 哎，有影啊！自家有多兩个人啊。 啊，你趁手，對紅包，𠊎還講無落，最緊要手較好騙个，你講。哎，所以講，你愛討手包，𠊎就包了哦，你愛討手，來討手滴滴嘛，啊。佢會喊了，無意思，哦，有得啦，啊，按條去了啊。啊，該寄分你啊。 Berarti politik啦。 哎喲，該無幾擺，買politik啊。你看幾擺，樣東西咧，tetap有politik東西啊，佢帶有貢獻東西啊，樣無樣啊？ OK。 哎，你兩無眼光，tetap𠊎先想贏，想到哪，該你兩愛過𠊎一滴啊。哦，係，係有影。 你乜在臺灣、香港、你過大啊，佢乜無試到了啊，會少一滴，佢乜就， 哦，係。 就喊佢了。Apalagi tu ka sakai, tu ka sakai sakai dia. 𠊎也差毋多，𠊎包分你啦，還緊包。 啊，你招數，你招數又來哇，該𠊎就無意思，𠊎就，欸，昨天買頭手了，昨天啊，𠊎袂記得人條欸，但是同𠊎包个嘛。 哦，係啊，你又招數又上來啊。 啊，咪就係了，你招數也來。 該算个，該招數係請个，阿爸垃圾个還緊包。 垃圾啦，該垃圾招啊，你來。 哦，垃圾招。 你問我來啊，哈，𠊎無看到佢，𠊎無看佢來。 Tapi𠊎講出來，會壓力食，tapi𠊎講出來，會壓力食，無人complain𠊎，還緊包，反正講个出啦。 欸，那，講个出那。 哦。 講个出那，這意思講咩哦？Trik啊，trik啊。Trik啊。 哦，對。 該老招數，人來，來學。該樣老招數。 你食到尾無意思嗎？你啊，𠊎包啊，包完啦，你愛𢯭手包嗎？ 啊，佢10條要𢯭手啊，10條啊，啊，佢分10條，你乜在香港你個大，臺灣你個大啊，佢10條𢯭手个包落去哦。係啥學到麼人呢？係你學到麼啦？ 我係，有影。 你無樣講麼个啊？老招數你想來，你講你去講麼个啊？ 像𠊎看到，這一部分个人啊，都這錢加發財啊，還緊包。 啊，你莫講到亂樣，莫講到自家閒，人家自家乜大百萬啊，人家DPR啊，幾多个人無？佢還愛korupsi，還愛貪污，莫講你樣閒人，你樣个biasa biasa人，你吂大發財个人。該DPR，該DPR都pejabat幾多鐳無佢？可能鐳還無祝福啊，還愛偷啊，還愛korupsi啊，莫講你樣个，該半桶水，半桶水樣个，真真个。 你敢做擔頭無？還敢包？𠊎 毋敢，𠊎毋敢啊！Kalau係講佢無呢，𠊎可以擔頭啊。係講佢無貪上天呢，可以擔頭啊，又會使。又會使，用意思講到一滴無減个呢，𠊎可以擔頭啊。該pejabat啊，幾多个人嘛，佢都還愛貪污个人啊，莫講你閒人，莫講你个biasa biasa人，apalagi你翹尾時，翹時啊，講个人，可能鐳五年。 有影較緊包，有影，tapi𠊎較緊包，你本身毋會个，老實講个。 哎。 毋會个。 你看多久啊，多久啊，也必須起工啊，多久啊。 啊。 啊，緊包。 到站。 站頭啊，站，站个嘛站。Sifu, kamu tidak beli baju dan mai kang celana baru buat Imlek. 𠊎這班老面還當過年，過節啊過年。該過年較細貨啊，75、6歲、17、18歲，啊就過年啊，自家過苦啊。可能會幾隻苦過深个，過个也苦到啊。會笑，你老包講過年。 會笑啊，會笑啊。 係哇？ 會笑啊。 你知老个咩？過年過年啊，過節啊。我笑你𠊎啊，該敢播分你啊。 你若買个，你若東西喂，你若東西若買若東西喂，來，大家仰樣？ 𠊎頭家个妹，佢用个沙龍个布啊，意思講人家洗你頭那啊，𠊎家己洗淨，洗淨，𠊎家己哎。 哦，係。 啊，自家無做，咁啊，你屋下你苦到自家家己洗淨，个執淨，个，毋會做，毋會失本哇？ 哎，著，著。 自家做人間做分人食，毋會食人个飯，毋會做人个東西，無一樣个沒錢分佢啊。 哦，係哦，係哦。你完全就， 自家見到一樣个家己心情來啊，家己無奈何啊。 你完全就做。 沒有人啊， 你完全就做。該頭家佢講，你隻姑娘好笑，佢講，𠊎妹子交佢啊，佢講，你得頭無啦？ 哦，係，佢妹子也20歲、22歲啊，吂結婚呢。 哦，毋知了，該佢講，你姑娘恁勤，佢講，𠊎妹子交佢啊，佢講啊。 Tapi𠊎無恁樣想下佢包，𠊎無 你無樣，你無樣想，毋會salah，tapi意思講你講事情啊，自家會知啦。講事情啊。 你若妹，哦，來啊，頭家你看哦，頭家妹屎朏，粒粒屎朏，鬥大大个，你認佢都，無愛交佢都，該係相識。係咪？有人講吼，狼狗對背鳥啊，用該相識有我啊，分明啊。 哦，係，你講你基本毋會salah，tapi namanya婚姻个自家走个東西。 哦，係樣。恁樣个，𠊎感覺你拗啊，因為你下結無恁pasti啊，做人啊。 大家那婚姻本身自家會有定啊。 哦，係。對，你用个招數無來拿，該來把面分𠊎看，𠊎看你面那樣个都被拗在了啊！你有拍開有那，看你面啊。 你老招數你來啊？ 你老招數你無來拿。你像𠊎等你鬧埋，你想愛報𠊎埋無啊？搞完，𠊎去咩講你哦？講𠊎聽下，佢無一滴一滴來報了啊，𠊎先驚報啊。 報下亂啊，報。Emang警察來處理。 該無鐳人看到死，該無鐳人看到死，恁腳都下佢無，berarti死啊佢下佢無。 係。 Bagi自家有鐳係biasa-biasa，樣該無鐳人啊，該無辦法个人啊，係恁腳的。 係。 同埋你有鐳人，樣死人，意思啊，你死人都嘛樣啊。 對，對，伊个隔壁都講做，有賊都講，有搶人个都講，對，佢看落去吼，暗晡夜會搶忒忒咧，會殺忒忒咧。 Paling tikus你个笑麼東西？𠊎講个會salah咩？啊？𠊎講个會salah，你徛到位，怎樣頭了？ 自家你啊，自家你係世界上咧，用个2016年了啊，自家有鐳了，無多少年啊。你慢慢你寫久了，你慢慢你會分人搶，會分人殺得分你啊。 該毋免啊。 別人都 Kalau你真正愛bagi分人愛有做个啊，莫該打咩了，樣个那个包啊，了你𠊎入落去啊，𠊎分你也可以到鐳，無啊，先出來看啊。 該个trik話，因為聽識trik話。 Trik係切trik話，𠊎講个切trik了，哎喲，啊，个包啊，个包。 該老招數啊！你啊，你啊，自家毋係講，自家講壞人，你啊。自家會做了，自家都有樣个歲數，有樣个經驗啊。自家看人看一破啊，你人兩班行路，你人兩班行路，都做佢樣啊。 哎呀， 你新加坡做麼个生理，你新加坡會傳來个，你自家都知了，你係哪儕？人時間到母語啊，哪講到啊？你會見到母語了，你見到。 還講潘根潘，還講潘根潘包紅包分人，𠊎相信啊，係無？啊，𠊎相信啊。 Makanya𠊎就講啊，人攏時間自家會需要，樣般人來自家看人會看得出吧。 還講潘根潘包紅包分人啊，𠊎無騙你，𠊎頭那𠊎感到啊，係無？搞一杯酒啊。 哦，毋係了。啊，這人攏時間自家都知東西啊，行路都知啊。啊，自家都有經驗个人了啊。 啊。你媽的不在人來想麼事，只在人來你也出來。恁小力啊，看見面啊，你無來看𠊎來吧。 佢轉去佢講啊，佢轉去開房。 那，𠊎無知啊，𠊎無看見面啊。你个電視人來不在啊，𠊎前腦不在人來你還个無變。 係，無變啊。 前腦个無變。 無變啊。 你都人都好好啊，阿三無怪知道不在的，你落啊，你都不應該都沒跟你講啊，你好好啊。 哎，小力哦。 阿三不在不烏白的，𠊎跟你講咧，你完全个鬧事，𠊎看見面啊，衰啊，𠊎沒跟你講話啊。 你講不下，你講一下了啊。你講不一下了，像這裡，kalau最後來播的，kalau不有慢播的，我們你俩該該答的呢。 哎呀，有啊。 你講分烏白，有慢分，我們你个烏白啦。啊，佢就答應啊，佢啦。 啊，扛啊，分人看啊，扛，分人看啊，還个無。 真有分。該有慢分个答應。 哎呀。我係愛分帶到，再曉啊曉，不再曉啊曉啊。 再个曉來帶我，帶我分人看帶我，像該有滿帶不？該就該答應有滿帶不？ 人家頭家个妹仔今日个沙律，你看佢報个，佢洗頭那个30路啦。 哎哦，還係重要係，哎，我原來做事情嘛，那你話可以个洗頭咧，可以做沙律咧哦，還無事做啊。 Tapi𠊎妹做了生產，你妹自然做生產，𠊎妹个。 沒意思，意思講到有人來這麼事做，但有人那個練都事做。 哎。 啊，懶尸都無做事啊哦。 因為咩，人家剪毛个啊，今日差不多剪毛个啊，差不多剪，差不多咩个，就今日做啊。啊，今日𠊎家己搣走搣走啊，家己冷啊，家己接好來話，朝早今日去話。朝早時無開門咯，因為朝早過新年啦。你電子碼來看賣最好，哎喲，恁鬧啦。 哎，啥？ 呀，𠊎恁多恁鬧啊，佢無？ 該啥？ 應該會接到佢上。你電子碼你就不，哎喲，𠊎不會接到佢上，𠊎等出去。電子碼。你走上來啦。係啊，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 係啊。哎喲，喂，人家講𠊎个電子碼，你死啊，還佢無搞無搞。 Hello，恭喜新年。 恭喜新年。 恭喜新年，恭喜新年。對，你出來，不愛接到的，對，你出來。OK，OK，OK。啊，𠊎無搶人上。 該啥？ 𠊎毋知話不愛接到啊，你電子碼也受傷个，你話不能呢啊，該電子碼話該真裝啊，該無會來看看个。 啊，𠊎另外講，你電影相信，該咩个價格，𠊎你擺出來價格。 係嘛？無無無，恁驚啊！佢个面𠊎先驚啊，咪，𠊎完全毋會同佢講話啊，佢無。 小另外講你，小另外講你，電影相信嗎？你還愛講个話？𠊎係跟你講無？ 阿三，你做人了，你小心了，但本來知你偷笑了，你恁難同佢講話哦。恁難啊！ 因為你記得無？𠊎講你知，跟你講个話，你記得。 準，這張有講。你兜儕好好搞TikTok啊、Facebook，到你一偷笑了，本來鬧死人啊，連尾𠊎毋會敢。哎，好好啊，毋好電子做人，小心個人啊，啊。啊。 Jadi你 𠊎毋係看巧，也毋係看有鐳。阿三做人了，在你做到好來，做到正當來。你曉得𠊎錯了，𠊎一定𠊎開路分你行。 用看啊，用看好好來啊，用看啊。 啊，用看好好來，小利人个生事毋好拿來做，就好啊。若爸若姆養到你恁大啊，你會恁電子，若逼你來分出分人看，若難難分出分人看，你恁啊，恁啊，若老死恁啊。若老死啊，會啊，你讀書讀會去啊，你會恁啊樣啊。𠊎tapi𠊎毋會佮恁樣个人聊下个無，𠊎毋會啊。阿三不在个咧，你都無來啦，𠊎完全𠊎來鬧看到無。 𠊎毋講你了啊。啊，頭先𠊎就講你一句話，毋會嫌嘛。人了，人了可以巧啊，tapi自家有隻harga diri，有隻志氣啊。係無啦？ 啊，當你基本愛買東西， 人， 你太多個人啊。 人恁多鐳了，人恁多鐳都無用，kalau無harga diri，無志氣。分你看 你本無夠個人啊，你自己啊，無記得都無樣無食吧，當。𠊎這班人有鐳人啊，有鐳人來吧，無鐳啊，有鐳人來吧呀，毋係本个啊。講你聽下个無？ 哎呀，kawan，你上兩粒是無人分个哦，該擺定買，你是分到咩感謝，分到定買咧。 𠊎毋會分人分啊，𠊎都愛分人个人啊，真正𠊎分人分。係無啦？ 哎， tapi 這個𠊎識看哦，𠊎分人𠊎識看哦，𠊎無照分哦。你啊，當會恁話毋通啊，死老花送𠊎啊。在馬來西亞个火花也打夾啊，打沒有，你看。 哎。 乒乒乓乓。你打火飯你打火飯你還無買啊？ 少鐳，少鐳。 你打火飯你啊，毋係講少鐳啊，還金毛有个十八哦，打幫擺幫擺拖來，這都有打兩時啊。你喊到這，喊到用个tradisi啊，風俗萬年啊。風俗个東西啊，這習俗這萬年啊，喊到親戚啊，這都還無眼前哇。 哎，無你咧，哎，往擺，往擺有火花了，這個往擺啊，往有出 往擺無火花个，往擺無火花，但哪有衝个，用哪有衝个？ 但哪有衝還係番人，番人過年。 無，往擺唐人有个有，但哪有衝啊？往擺𠊎識打過哪有衝个，還緊無？ 𠊎乜識了往擺啊，𠊎kampung啊。來噴个，間噴啊，噴噴啊，噴，又放個火去啊，又噴啊。 啊，緊無該隻係賣啥个時講，𠊎想啊，𠊎也毋識佢啊，該啥？ 阿叔誒。 我講𠊎毋識，啊，緊無？ 你識个？ 毋識，毋識。 當然係到呀，當然係到買樣个，買perabot个呀。 啊，緊無，但講𠊎毋識个，你就好知啊，啊，緊無，你無解釋過聽哦。 哦，樣个啦。 呀。 OK。 啊，等𠊎講毋識个，樣个，這，berarti你毋識解釋哦，berarti你知哦，啊，𠊎毋識，呀。 OK，OK。你毋識解釋咯，berarti毋識咯，又好了哈。 啊，做麼个𠊎問你啊，還緊無你會識？ 你問𠊎解釋，你無問𠊎呀。你問人，人解釋你無？ Jadi，毋會解釋咯，毋會解釋咯。 毋會解釋，無問話，剛剛你問个咩解？哎，你咯。 這個毋會識很多人咯，還緊無你都人，毋會講無識到个話。 識頭多人，識頭多人識本啊，無傳來只有識本啊。 哦，這個識本啊，還緊無。人問這個識幾多，還緊無，但這個講識啊也好啊，還緊無。你也生幾多啊？呀？ 哎，著。 𠊎從前，從前，但𠊎裝下，用，但𠊎每人都識人啊，還緊無。你笑係無？ 哎，識人識到無好，該有用用个食咯。 這買咩啊？ 𠊎這乜無買識人哦。 無啊，𠊎2026年𠊎無買識人哦，𠊎想𠊎無買。你都識𠊎識𠊎毋會知啊，tapi𠊎毋識你啊，你莫講𠊎識你哦。因為想啊，就講𠊎識你無了，你係鬼个人，你會知你阿啥啊，著啊，係無？ 哎。人無識恁多，識當多無好啊，自家單儕，自家單儕做个樣，識當多人家有啊，pokoknya無好个啦，做都無好个。 該妹仔啊，寄信分𠊎用有少，分佢做無啊？講𠊎最死啊，你傳去愛𠊎處理你，𠊎講。 你把電掉啥哈？ 啊，你尋佢啊，𠊎講，係無啊？ 哎。 你傳去个，你好包个，你愛傳去，你愛請你對嘛，啥來喊𠊎尋分你，你強，𠊎哪儕尋分𠊎？ 對。 啊？ 對。 𠊎無事哦，做𠊎無愛困，哪儕尋分𠊎？ 對。 你都恁強貪安樂，喊人尋分你？對啊，發你啊！ 有手有腳有嘴哦，佢就無手無腳無嘴哦。 有手有腳有嘴有腦屎，單儕尋佢咯，莫一滴一滴个人，係無啦？ 哎。 𠊎哪儕尋分𠊎？毋係𠊎家尋啊？啊？𠊎這，𠊎同你講，𠊎死了，𠊎都毋會求人啊！𠊎同你講，你聽認真。 哎。 𠊎今日𠊎賺你機會，同你碰啊，係無？ 有手有腳，毋使有嘴哦，有腦屎哦。特別係你算厲害哦，你頭先做bangunan，bangunan又做賣食，賣食咧又做了哦。啊，該尾時求人啊，吼，該你單儕哦，練到，知嘛吼？ 𠊎个單儕，毋係你做隻人都毋會按摩機能位啊，都毋會求人啊，求麼幾擺啊，問你啊？啊？你腦屎也會，你嘴也會，你目珠也會，你手也會。 Makanya做人係勇敢學學來哦，人也會相信哦，也會人langsung愛terima kerja。 𠊎這𠊎死𠊎都毋會求人啊，你聽認真。𠊎已經𠊎都哪個有聽到啊？求人無好啊，下個貓提自己講壞人。 哦，係。 第二，佢講𠊎無辦佢按啊，係咪係咪啊？啊，你死到愛，你死到愛，tolong人來死，要佢買幾百按啊，也好按。 係，也好按，也好按掉誒。一丟誒。 係啦，你試著愛tolong人啊，這毋需要个人啊，你愛tolong就tolong哇。又講佢無你个，你計計都係無意思。你試著𠊎，你試著𠊎，其實你無救人，你死个呀。不要電視。所以啊，上來救人用人來台北來鬧事啊。 啊，無救人啦，救單儕个樣啊，救人有乜用？好，我感謝你啊，快變掉衣服啦，講認真个厲害个，2006年啊。單儕救單儕个樣啦。 咩啊，其實本來啊，𠊎同阿陳媽媽有寫本佢做啊。 你啊，自家做人都會知个想啊，你啊，2026年了啊，好搞誒。朋友甲到底你無，咩講要救人，你係苦，你係無來个，看佢會甲你好無？ 無，朋友都無甲恁多，看來甲下个無，無亂甲。 哎。 會無甲人講恁多，會下个無，剛剛會自家無甲人恁多講呢。 哎。好。 咩咩啦。該佢救人毋到，用佢問你有寫無咧，你計計毋知啊。 有寫無啦，無甲無寫，佢講有你就接無咯，還過死啊。 真係小講你會還好心tolong人，𠊎苦之前來啥tolong𠊎。𠊎無寫做哪儕介紹分𠊎做嘢？啊？ Tak duit, tak ada kawan. 𠊎知了，有個人強講。 哎，那tak ada duit, tak ada kawan dia。𠊎講，無你啥个人做kawan？ 𠊎講，你知了，你恁強講喂，你無食飯跟𠊎在一起啊，𠊎講啊，沒錯。 哎，錯哎。 啊，𠊎無食飯哪儕買分𠊎啦？啊，𠊎無鐳用哪儕分𠊎？啊？ 事實，佢事實。 佢自家佢討食用家佢想咯。 無借你佢都講人，講人對咯。 啊。 無借分你，佢都學人對啊。 哎，幾歲人个同人个。同客家人一條心，幾百心啊，客家人一條心。 咩，咩真實啊，幾百有心啊，從你講𠊎識看過誒。 有，細細隻也个讀誒。 𠊎識看過誒。 你莫講客家人一條心啊，客家人啊，這同心串門啊。你莫搭理𠊎啊，講壞話，講壞話啊，該你會罵你啊。你莫分𠊎鐳，你莫罵𠊎啊，你莫罵啊。 哎呀，算講你嘛，你看。 你幾百面，你哪會無這呀？你無用个人。有幾咩知啊？毋知衰啊！那個。客家人一條心。啊，該無鐳个，發病个，這个，到鐳人，客家人啊，到鐳，到鐳个。 哎。 喂，喂，恁樣一條心，𠊎講這个嘛，一條心啊。你莫講一條，𠊎講幾百心啊。你像𠊎鬧，你像𠊎得人鬧，𠊎講个毋對啊。啊？Paling啊，佢tolong你个肥到佢贏，𠊎tolong你啊，𠊎救你啊。該都毋係，該都毋係分天地，哎，分全世界人知啊， 該佢會救佢个小利佢好啊。 啊，分一包米个影響，你話佢分全世界。 小利佢个，小利佢話做konten啊，做konten啊。 啊。 其實係無吼。其實係無啊。毋係，小娘哎，小娘。 啊？啊。 來，你這位。 啊，你講，你講，來。恁細聲。 聽見嗎？ 細聲，恁細聲。 聽見嗎？ 啊，講啊，聽到，聽到，聽到。 𠊎講啊，menurut𠊎啊，menurut𠊎啊，你會著會salah啊，penilaian𠊎講啊。Kalau自家這看到呀，啥人tolong你，分人一包米，一菜有一隻兩頓，愛樣樣分人看，會發是發，itu sebenarnya係佢毋會tolong佢，佢小禮佢，bagi apa nilai咯。 該係係。 該係佢小禮佢个。 當然因為你看到。 咩，該佢都苦啊，係嘛？佢都苦啊，無食啊，係啊。你分佢一包米。 Tapi𠊎老實講，你看啊，𠊎屋下樣啊，這雖然會恁苦恁苦，無食無食，這𠊎都三妹分人家sumbang，𠊎妹，你無來啊，sumbang个啊，咪人家接啊。 嘿。你少本事，你少本事，tolong佢啊，tolong佢啊，也無个post分人看佢，你能時間上有小禮，又會小禮，又毋會小禮，該你post佢會小禮，係幾多菜過啦？佢苦啊，tapi佢會小禮个，樣啊。 後面啊，哎呀，毋記得咯，哎，你咪失敗吧。我打苦到手邊那點佢贏个無啦？ 係話吼，係啦。 而且無个一包米啊，毋會死啊。啊，你講分佢一趟無到啊，贏分全世界人看，剛剛對你有做。啊，分佢無到一趟啊，樣，好無？啊，贏分全世界人看，啊，一包米，係樣該樣个啦， 咩？該堵到樣啊，上娘，堵到該佢會小禮，佢先菜過啊。堵佢，你那個又會小禮，又毋會小禮，係講毋會小禮，人怕樣樣佢，該堵佢會小禮，佢先菜過咧。 無，該係小禮，小禮也別到了啊，佢無該你係分咯，無變咯，該米同樣該無米了，係無啦？ 啊，無米係，tapi你本身你愛曉想，愛曉想，無用小禮个。 因為頭農技術哦，係古貓貓啊，養出來還个貓看到，哎。 哎哇，老老了，老伯老伯了，用佢用養佢。 老麥，哎呀，樣嘿，𠊎都到啊。你到啥來拿，都愛看，愛看清清楚楚个，係咪？不就講是啊。 你到老年 你相信你無分啊呀？ 哎，到老年， 相信無分。 哎，到老，到老嘛吼。 哎，tolong啊，tolong啊。Kalau你敢想出來咧，你真正愛tolong佢咧，你毋使愛看相个嘛。 哎，毋使个。 啊，berarti你愛出名。哎，𠊎有tolong人都袂使樣个。Berarti你乜一條心啊，你愛出名个人啊。 做啥个，做啥个。 做啥个對哇？你愛出名是來啦，𠊎講个對啦。你只好去香啊，等佢香港人，我也个冇等佢香港啦。 哎。 𠊎看到你頭先帶我。 頭先帶到大樣樣，仲有你無？ 𠊎毋出去看，𠊎毋出去看，因為𠊎爸下去啊，你知無？你樣个討厭𠊎 bahagia，𠊎 tidak bahagia，𠊎毋出去看。你做你了个。 上你講，上你講。 哎。 你講你苦到啊，你苦到啊，你講到啊，𠊎分你包米，𠊎贏分你看，你就用，反正你perasaan，你打啥去到你perasaan怎麼樣？ 你不能罵你啊！你還苦到，𠊎甲你，你分𠊎一包米，讓你養強分人看，你𠊎分你，𠊎得食你啊，𠊎當啊罵你啊，𠊎毋需要食你米啊。 啊，沒錯啦，跟這一樣penilaian，人分人愛這樣penilaian哦。哎，無啦，你跟你當時有用有吧？Berarti佢這個手，佢這樣無奈何啊，吼。 那門窗人个，毋會聽到火吧？你講哎，這才得。 哎呀，你打到我都過。 啊，門窗人个，𠊎毋會聽，𠊎也毋會看，我也講。你到時候無講𠊎恭喜新年呀，大家不會罵呀。哎，一包啊，一kampung，你那個。 你講你真是个地啊。 啊，沒有，像个水果个東西啊，這下个無，該喊做飲食个樣式啊，這像个樣式樣个，樣式你都無來夾來食咯。該你緊食，這你自然都緊苦啊，該你講。 哦，係，好。啊，像該pemerintah分个啊，恁多你撿起來都毋怕。啊，因為自家做麼个，因為自家有辦pajak。樣樣辦pajak，博煙也辦pajak，買gas也辦pajak，哈。 Pemerintah分恁貴，咩，pemerintah分恁貴自家撿，撿用个啊，該RT RW个keluarga親戚都忙啊。自家啦， 表示𠊎个有發到。 有。 𠊎个有發到，還个都有發米，有發春，啊，𠊎都使撿。啊，該RT好，佢對自家好，佢又分自家派啊，對。 你RT好，你RT好，RT咯。 哎，𠊎無騙你，有買生死樣咧，有買个政府有分買樣咧，𠊎無騙你啊，還有春，春買啥啦，兩斤米兩包，還買有錢。 係啊。 啊，佢毋係分你間講嘅，係無啦？啊，你啊，細個月無出來啊嘛，係啊，加加差差毋多，到尾佢發你，啊，佢真差毋多个人了，就開始。 Itu artinya kamu kurang mampu, makanya dikasih. 啊，佢無，佢講，佢講kurang mampu。 Tahu你樣，apa kurang mampu，未來一定有。你講tahu你樣kurang mampu，未來kurang mampu。 哎，Lisa，Lisa，kalau你毋知你个路，你無做。 你講，你樣講，你樣講。 Kalau你毋知你个路啊，你Lisa，你kurang mampu啊，你樣講，你kurang mampu啊。該喊到啊，這喊到同情代表啊，做麼个同情代表？意思政府有分啊，這佢有先分甲，你講看到恁樣佢分。該政府無分，該你無退啊？你講麼个話啊？講个，你看衰个係咪？ 哦，罵你，罵你，朋友。 啊？罵佢，上你，罵佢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 。 佢阿爸昨天就自家个恁久，恁久，往擺苦，只是就辛苦你啦。也你去看自家日戲啊，毋會看衰人啊。佢自己咪把佢个嘢，無那個政府分个啊。 Asal自家分有呢嘛。 Versi啊。 毋係，上你啊，自家分有，自家分有來。 啊，自家分有啊，因為一個人毋會睇這個話。Kalau tidak mampu, ya bukannya lah. Ya bukannya lah, ini kan yang jangan ada satu tidak. 哎，你說个，他來講。來，該分我咧，𠊎出來，我來，該分發表。該分我咧，𠊎下來先。好呀。 OK，OK，好，你來吧，來吧，該來。